สีเทาหนูไม่ได้ เนี่ยครับ สวัสดีครับ สวัสดียามเช้าครับนี่ครับ พร้อมแล้วครับนี่ โอ้ กำลังเตรียมของกันจ้า สวัสดีครับ เดี๋ยวรอพ่อครูกำลังมาถึง โอ้ แกงเลยบัดนี้ พร้อมแล้วครับพี่น้อง โอ้ ตื่นเต้นเด้ พร้อมแล้วครับ ผู้ที่ตื่นเต้นแฮง นอนหลับบ่ล่ะ นอนหลับอยู่พ่อ โอ้ ตื่นเต้นนี่ไม่รู้ว่าแบบไหน ฮะ ครั้งแรกเด้พ่อ อะไรนะ ครั้งแรกที่ไปต่างประเทศบ่ เหรอ ทั้งไปต่างประเทศ ทั้งขึ้นเครื่องบินบ่ ไก่ร้องไง ไก่ร้องไงนะ พี่นิกกี้ สวัสดีครับ ไก่ร้องยังไงนะ สวัสดี อรุณสวัสดิ์ยามเช้าโซครับ อรุณสวัสดิ์พี่พึ่ง พี่ชาญ อรุณสวัสดิ์คุณแม่ด้วยนะครับ อรุณสวัสดิ์พี่หมีครับ โอ้ พี่หมีก็ตื่นแต่เช้าคือกันเดี๋ยวนี้ หมายถึงว่าไลฟ์สดได้บ่ บ่ครับ ถ่ายคลิปพ่อ ชวนแฟนเข้ามาข้างในมันร้อนลูกมา นี่ก็บ่ได้ไปฮ่องกงโดนแล้วเด้ เอานี่คือบ่ออก นี่คือใส่สองสี ไม่ได้ไปฮ่องกงนาน ผมเหลือใคร เอาบอก ครับ เอาก็ออกตัว ไปเยี่ยมไปยามพี่น้อง เห็นคนไทยนำกันก็สิดี กันหายติ เนี่ยนะครับ สอน ไปไหว้เจ้าแม่กวนอิม ไปวัดแชกงหมิว ไหว้พระใหญ่ ไปดิสนีย์แลนด์ ของเด็กๆ ใครจะไปดิสนีย์แลนด์ ดิสนีย์แลนด์ โอเชียนพาร์ค ว้าว ใครจะไปดิสนีย์แลนด์ อ่ะ ใครจะไปดิสนีย์แลนด์ ใครจะไปนะ อ่ะ ลุกขึ้นมา ไก่มันร้องไงนะลูก ไก่มันขันยังไง ว้าว อ่ะ ไก่ขัน มันมีไก่ตัวเดียว อ่ะ ไก่ มันจะมีขันตัวเดียว ไก่ขันยังไงนะ ไก่ขันทั้งสองตัวมันขันยังไง ขันยังไงนะ ไก่ขันยังไงนะ ไก่ขัน โอ้ย เอา เพิ่น ไก่ขันอีกหน่อยนี่ ไก่ขัน เป็นอารมณ์ดีจะสัก ขันดี ขันดี ไก่ขันยังไงนะ เอาไก่ขันยังไงนะ เฮ้ย จืดใจมัน ใครบ้างเอ่ย จะไปดิสนีย์แลนด์ เออ ดิสนีย์แลนด์ 25 กิโลบอกก่อน นี่ครับ โอ้ พี่นิกกี้ได้กาแฟแล้วตื่นเลยทุกคน ซื่นชวกเลย พ่อจัวกาแฟบ่ครับแต่เช้า บ่ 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 เราว่าสิกินเป็น เอา พ่อเพิ่นบ่กิน เคยกินกาแฟบ่ โอ้ บ่ถนัด กินอยู่แต่ว่าโดน โดนๆ ดี อันขมๆ นี่บ่เอาหรอก อันว่าของหวานส้มๆ นี่ หาเลย เย้ ยัง วันสุดท้ายก็ ใครจะไปฮ่องกง อ่ะ ไปดิสนีย์แลนด์ พูดออกมาจนได้วะ อ้าว ไก่น้อย นะ 3 ปี กำลังเตรียมตัวไปฮ่องกงครับ ใครจะไปฮ่องกง ใครจะไปฮ่องกงยกมือขึ้น ใครจะไปฮ่องกง อยากขอฟังเสียงไก่ ไก่ขันยังไงนะ ไก่ขันยังไงนะ โอ้ สุด โอ้ย พยานไม่ได้ไป น่ารักสุดๆ เลย ซอยยิ้มกัน ทำทุกอย่างดิ ทำทุกอย่าง ทุกอย่างเพื่อที่จะได้ไป ที่ดิสนีย์แลนด์มีอะไรบ้างอะ เอาไป เอาให้ยาย ของยายเดี๋ยวไป ยายยังไม่ได้เอาขึ้นไปแล้ว ยังไม่ได้นับ เอา ป้าปัว นี่ครับ ความสุข ป้าปัวของขึ้นแล้วก็ชาญถอยรถออกแล้ว ให้ป้าปัวรถเข้ามาไว้ในบ้าน เอาไป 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 เอาไปเลยก็ได้ ของพี่ชาญหรือเปล่า เอาไปที่นี่ เซเว่น อยู่พุ้นน่ะสิมีดอก พี่สิซื้อถ่านร้อนเป็นตาซัง พี่เอาตาชั่งไปด้วย ปิดฟืนปิดไฟให้เบิดเลยเด้อ เพราะว่าสิเลย ยอมทำทุกอย่าง เพื่อที่จะได้ไปด้วย เอาคัดออกคัดเอา อ่ะ เอาขึ้น อ่ะ ปิดแอร์ให้หน่อย อ่ะ ปิดแอร์ให้หน่อยพี่เพิ่ง แอร์ แอร์ ขนาดเมื่อวานบอกให้เว้าบ่เว้าเด้ ยอมทุกอย่าง แม่น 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 เฮ็ดแล้ว นะครับ เตรียมพร้อมแล้วครับ พร้อมทุกอย่าง เดี๋ยว เอากระเป๋า อย่าลืมด้วยนี่ของคุณพึ่ง ปิดแล้วใช่ไหม เอาโทรศัพท์ โทรศัพท์อย่าลืม กระเป๋า กระเป๋า โอ้ย ว่ามันอยู่คันขาวละหาบ่พอเนาะ ขออนุญาต FC นะครับ ขออนุญาต ไม่เป็นไรค่ะพี่ รอแน่มื้อนี้ เฮ้ย เอาถือ เสร็จยังเด้อ กระเป๋าอันนี้แล้ว สิบ่สั่นบ่ ผมขึ้น ไม่ได้เอารถออก สิสั้นยังหลับบวชกับบวชมาแล้ว เพิ่นบอกว่า FC เพิ่นคอมเมนต์มาว่าจังได๋ซ้อ เกี่ยวอันนี้ซ้อ เพิ่นบอกว่า ขึ้นเครื่องบินบ่คือบิณฑบาตเด้อเพิ่นว่า สวัสดีค่ะป้า ผมถอดเกิบบ่ขึ้นเครื่องบินที่ขึ้นบิณฑบาตแล้วบ่ได้เกิบ แต่ว่าถอดเกิบขึ้นรถถอดมาแล้ว เก็บเอาแล้ว ไปบินมาดิ ไปบิน อันนี้คือได้บินแท้แล้วครับพี่น้อง แต่ก่อนก็เฮ็ดสายการบินคือกัน แต่คนละการบิน สายน่าจะออกไม่ทราบ โอ้ย ไม่เชื่อว่ามาหา จะทำงานสายการบินมาก่อนนะ ใช่ใช่ เอาอีกวะ แล้วบินเช้าด้วยนะ บินเช้าด้วย ไปเช้า คือไม่ทันก็คือไม่ทัน มันก็อดอ่ะ อดเลย ถ้าบินเวลาสายเนี่ยอดแน่นอน บินสายก็ตกเครื่อง ไม่คิดว่ามาหาจะทำสายการบินมาก่อน จะทำงานที่สายการบินมาก่อน ฝากงานพี่น้องวันที่ 16 แม่นบ่พ่อ วันที่ 16 ออดิชั่น จ้ะ ออดิชั่นวงสาวน้อยเพชรบ้านแพงเนาะ พี่น้องที่ศิลปินที่เคยไปออดิชั่นไว้เนาะ อยากมาออดิชั่นนะครับ ออดิชั่นใหญ่นะครับ ไม่มีรางวัลให้ พ่อโจบอกว่า แต่มีเวทีให้ยืนนะครับ มีพื้นที่ให้สร้างผลงาน มีพื้นที่ให้สร้างตัวตน มีพื้นที่ให้เจิดจรัสบนเวทีนะครับ มีพื้นที่ให้พี่น้อง FC ที่สนใจนะครับ การวัดใจเด้ ครับผม โอ้ พ่อโจนี่เพิ่นให้อย่างเดียวเลยครับ เพราะเนาะ เพิ่นบ่ได้หยังเลยนะครับ บ่ได้หยังจากศิลปินเลยครับ มีแต่มอบให้ศิลปินครับ สร้างอาชีพ สร้างตัวตน สร้างทุกอย่างให้เด่นดังนะครับเนาะ ถือว่าเป็นผู้อยู่เบื้องหลังที่สำคัญนะครับเนาะ กำลังจะออกเดินทางแล้วพี่น้อง เวลา 8 นาฬิกา 8 นาที โอ้ เลขงาม 0808 อันนี้โทรศัพท์ซ้อหรือเปล่า สองเครื่องนี้ พี่พึ่ง นี่ครับ แอดมินเบนซ์ ปิดไฟ ปิดไฟ ปิดมันหรือยัง พร้อมตัวพี่น้อง นี่ครับ บนรถ สวัสดีครับ อันนี้นะคะ แบบนี้น่ะ ใครเอ่ย ไปดิสนีย์แลนด์บ้าง ขี่รถกับผมคนละที่ โอ้ย อ้าว พี่แต๋ว พี่แต๋ว โอเคพี่น้อง สำหรับคลิปนี้ครับ เดี๋ยวออกเดินทางแล้ว เดี๋ยวสิจัดคลิปให้พี่น้องแบบรัวๆนะครับ แบบรัวๆนะครับ ให้พี่น้องหายคิดถึงนะครับ พี่น้องบางคนก็ โอ้ย คลิปน้องอุ๋งอิ๋ง คือบ่ค่อยเห็นเพิ่นว่า ก็ช่วงนี้นะครับ พ่อเอกแม่น้อยเพิ่นเดินทางทำบุญนะครับ เดินสายทำบุญนะครับ บางเทื่อนะครับ การเปิดเผยตัวตนมันก็อาจจะเกิดอันตรายนะครับ ต่อน้องนะครับเนาะ เฮาก็เลย บางเทื่อเพิ่นก็อยากเป็นส่วนตัวนะครับ เพราะว่าเป็นเวลาพักผ่อนนะครับ ก็ถือว่าพี่น้อง FC ทุกคนเข้าใจนะครับเนาะ เดี๋ยวพ้อกันในคลิปใหม่คลิปหน้าครับ สวัสดีครับ